자동차 나라의 경찰들이 노는 날이에요. 삼총사들은 잠꾸러기 동산에 갈까 했지만 테크 아저씨가 좋은 곳을 가르쳐준다고 하는군요. 수상 스키를 타러 가는 건 어떠냐? 아니면 스키를 타거나, 그것도 싫으면 정글 구경을 하던지. 다 좋은데 너무 힘이 들 것 같아요. 이건 할 거야. 아주 많이. 아유, 알았다. 잠꾸러기 삼총사들은 오늘도 잠만 자려나 봐요. 내가 그럴 줄 알았다니까요. 아무튼 고마워요. 테크 아저씨, 정말 그곳에 다 가보셨어요? 그래. 하지만 아주 오래전이란다. 또 가고 싶지 않으세요? 그럼 아주 많이 가고 싶다. 그런데 난 차고에 갇혀 지내는 걸. 어머나 저런. 테크 아저씨는 이제 여행을 할 수 없어서 기분이 나쁜가 봐요. 잠꾸러기 삼총사가 이번엔 신호등 아줌마들한테 물어보네요. 내 생각에는 해변으로 가는 게 훨씬 더 좋을 것 같은데. 아니야, 놀이동산에 가는 게 최고야. 저러다 싸우겠어요. 삼총사들도 생각한 곳이 있대요. 맞아. 잠꾸러기 동산에 가자. 거기가 좋겠어. 잠자기 최고지. 하지만 잠꾸러기 동산은 너무너무 멀어요. 삼총사들도 늘 말만 하고 한 번도 가보질 못했거든요. 저런. 아직도 테크 아저씨는 차고에만 갇혀 지내는 게 마음에 안 드나 봐요. 아저씨, 차고도 멋진 곳이에요. 에휴, 그럼 뭐래. 오늘은 테크 아저씨답지 않네요. 버디가 아저씨를 기쁘게 해드릴 건가 봐요. 삼총사들이 잠꾸러기 동산에 가려고 줄넘기 다리를 건너고 있어요. 어머나, 가다 말고 다리 중간에서 그만 잠이 들고 마네요. 잠자기 시작. 저럴 줄 알았어요. 다시 굴러내려오네요. 봐, 꽃갈머리들. 버디는 꽃갈머리들한테 테크 아저씨를 기쁘게 해드리자고 했어요. 꽃갈머리들이라면 재미있는 걸 생각해내겠죠? 좋았어. 삼총사는 술래잡기 공원까지 갔어요. 거기서 삼총사는 아주 편한 마음으로 깊은 잠에 빠져들었죠. 코도 아주 크게 골았어요. 너희들 놀러 안 갔나 보네? 삼총사들이 코를 너무 크게 골아서 신호등 아줌마들이 서로 못 알아들어요. 뭐라고? 안 들려, 노란불. 말 좀 크게 해. 안 들린다고. 이게 다 삼총사들 때문이야. 버디가 테크 아저씨를 기쁘게 해드리려고 왔어요. 그러기 위해선 마법이 필요하겠죠? 자, 이제 출동할 시간이에요, 아저씨. 어서요. 좋아, 버디. 어서 준비해야지. 마법의 시간이다. 마법의 세계로 출발하든지 말든지. 우와. 야호! 테크 아저씨, 오늘은 아저씨도 같이 나가요. 이 녀석 버디야. 이런 장난꾸러기 같으니라고. 저희가 자동차 나라를 구경시켜 드릴게요. 이 녀석들 정말 못 말리겠구나. 잠꾸러기 경찰들의 코 고는 소리가 마치 음악처럼 들려요. 들어보세요. 정말 재밌어요.
재밌죠? 장꾸러기. 예. 자동차 나라가 들썩들썩거려요. 아유, 시끄러워. 다들 조용히 좀 하라고. 신호등 아줌마들도 화가 났어요. 머리끝까지 화가 잔뜩 났죠. 그때 테크 아저씨는 자동차 나라를 둘러보고 계셨어요. 우리 쪽에는 도미노 빌딩이고요. 이건 토성 빌딩. 꼬마다. 안녕 꼬마야. 이야, 아저씨, 임금님 같아요. 이런 신나는 기분은 오랜만이에요. 저기 데이지가 오고 있네요. 테크 아저씨, 이런 데서 뵐 줄은 몰랐는데요. 난 지금 여행 중이란다. 버디가 아저씨한테 자동차 나라를 보여드리는 거예요. 오늘은 꽃갈머리가 얌전하게 있네요. 에이, 아닌 것 같은데요. 꽃갈머리들은 바람들을 보자마자 쫓아갔어요. 이런, 테크 아저씨도 끌려가고 있어요. 아저씨, 꼭 잡아요. 모두들 술래잡기 공원에 도착했어요. 버디도 따라갔죠. 저런, 안 돼요. 테크 아저씨가 옹호에 빠져버렸어요. 제가 구해드릴게요. 서둘러 버디 살려줘. 아저씨, 괜찮으세요? 그래. 어서 나 좀 꺼내줘. 버디는 마법의 힘으로 테크 아저씨를 꺼내드렸어요. 오늘 여행은 이것으로 충분한 것 같구나. 저도요. 이제 차고로 돌아가야죠. 테크 아저씨는 집으로 돌아오게 돼서 아주 행복해요. 버디야, 난 차고가 제일 좋단다. 뭐니 뭐니 해도 세상에서 집이 최고야. 그래요, 아저씨. 여기가 우리 집이죠. 잠꾸러기 삼총사는 아무데도 못 갔지만 그래도 아주 피곤한가 봐요. 아이고, 이제 다 주무셨어. 코 고는 소리가 얼마나 큰 줄 알아? 너희 때문에 우린 오늘 하나도 못 떠들었잖아. 코를 골았다고요? 에이, 설마요. 코공기역은 없어요. 안녕히 계세요. 내일은 망치가 하루 종일 바쁘대요. 왜 그럴까요? 그럼 우리 친구들 안녕.